యోహాను సువార్తతే నేర్చుకుంటున్నాడు కదా. మరి ఈ నేర్చుకుంటున్నది మీకు తెలియందింజరికి నన్ను అనుకుంటున్నాను. మరి ఈ నేడు నిన్నే మున్నటి అధ్యాయము నేర్చుకుంటాడు. నిన్నే ఉన్ని కూడా నేడు రెండో అధ్యాయతే నేర్చుకుంటున్నాడు మనడు. యోహాను సువార్త 2వ అధ్యాయతే మనడు రెండు పణుగు దేవుడు తొంగుతాడు ఊడితాడు ఒరటి బాత దిత్తుకు దేవుడు మున్నే ఒర సూచన క్రియ ఇత్తది సూచకి క్రియ ఇత్తది తొంగుతుండు. అలాగే ఇంకొరటి బాత దిత్తుకు దేవాలయతిని వండు శుద్ధి తొంగుతాటుగా ఊడితాడు. ఈ రెండు కూడా ఈ 2వ అధ్యాయం అయితే మనకి బెచ్చు సక్క వేడనకు ఊడటి మనడు ఊడుకు మున్నటి అధ్యాయం అయితే మున్నటి వచ్చిన తిని 2వ అధ్యాయం అయితే మున్నటి వచ్చిన తిని మనడు ఊడుకు 3వ దినమున గలిలయలోని కానా అను ఊరిలో ఒక వివాహము జరిగెను. యేసు తల్లి అక్కడ ఉండెను. యేసును ఆయన శిష్యులను ఆ వివాహమునకు పిలువబడిరి. ద్రాక్షారసం అయిపోయినప్పుడు యేసు తల్లి వారికి ద్రాక్షారసము లేదని ఆయనతో చెప్పగా ఇక మనడు ఊడుకు యేసు దేవుడు అలాగే ఓని శిష్యులకు కూడా ఒక పిల్కి ఒరిని కరంగుతరు ఒరిని కరంగతస్కే ఖానా ఇందని నాటిని కరంగుతరు కరంగతస్కి ఇరందరిగిన దేవుడు యేసు దేవుడు అలాగే ఓని శిష్యులకు అందరిగిన అలాగే ఓని ఎవ్వగిన ఒర్లొత్తూరు అందరిగిన ఆ పెళ్లికి అత్తాటు మనడు ఊడితాడు. అత్తస్కే అగ్గ జరుగుతుంది బాతదిత్తుకు అగ్గ దాంటే పెళ్తే ద్రాక్షారసం ఎత్తది ఆ సత్త ఎంచుకెచ్చి మనకి నేంటే పెళ్ళిని బేలాత్కు మనడు వాటితాడు. అలాగే ఆ రోజుకి ఆ పెళ్ళిని ద్రాక్షారసం ఎత్తది కంపల్సరీగా తొస్తున్నారు. అతుకు అగ్గ ఆ పెళ్ళిదే మధ్యకి వాదన వేళకి ద్రాక్షారసం ఎత్తది ఆ సత్తస్కి దేవుడు తల్లురు వాసి వంతోటే ఏసు దేవుడితోటి కెత్తాటు అలాగే దేవుడిగిన వాటిని ఆగమత్త ఆ బాణని పేస్తచ్చి దాటి ఏరుతొస్తరే వాటిని ఎత్తిని ద్రాక్ష రసముగా దేవుడు మార్చుతాటు మనడు ఊడితాడు. ఇది దేవుడు తొంగత మున్నెటి సూచక్రియ అన్నమాట. దేవుడు ఓను పరిచరీతిని మొదలు వార్తస్కే జరుగుతా మున్నెటి సూచక్రియ ఊడటి ఇదే మున్నెటి 2వ అధ్యాయం అయితే మనడు ఓడుకు దేవుడు 11వ వచ్చిన తినోడుకు అగ్గకెచ్చినో కదా. గలిలయలోని కానాలో యేసు ఈ మొదటి సూచక క్రియను చేసి తన మహిమను బయలుపరచును. అందువలన ఆయన శిష్యులు ఆయన యందు విశ్వాసముంచిరి. ఇక మనడు ఊడుకు ఓన్తో పాటు అత్త శిష్యులకి కూడా మున్నే దేవుడు ఊరికి తెలుసు దేవుడిని వెంబడిస్తని ఓని శిష్యులకి ఇంక తెలుసు. మమ్మ మున్నటి అధ్యాయత నేర్చుకుంటాడు కదా. మమ్మ అభిషేక్తుడు తిని గుర్తిస్తమించరే అలాగే ఆ రాజు ఇస్రాయేలుకిని ఏలని రాజుని మమ్మ కనిపెడతమించరే వాళ్ళకి ఓడు మా పాపకిని అందరూ లోక పాపకిని మోచోదని గొర్రె పిల్ల ఇంజరే ఇలా ఒరొర్రో విధంగా ఓడు నజరేయుడత్త క్రీస్తింజరే యేసు క్రీస్తింజరే ఓరు నమ్మి ఓని వెంబడిస్తున్నారు. అతుకు ఈ పెళ్లికి కరంగతస్కే అందరినిగిన తీసిపేసి మరి దేవుడగ్గా ఏసు దేవుడగ్గ దాయటం ఎత్తది జరుగుతాయి. పెళ్లి మధ్యతే ఆంగి అత్త భోజనకిని ఊడి దేవుడు అగ్గ ఓండరో చూచకి క్రీతిని తొంగుతుండు ఓండు మత్త ఓండు బిగ్గత్కు మంతుడు అగ్గ మన జీవితకిని గనక దేవుడు మత్తుకు మన బతుకుగిన మున్నడికి సాగితా గాని మధ్యతే ఆంగి అన్నో మీ లోపలి నా లోపలి దేవుడు మత్తుకు దేవుడు మంచి నడిపిసుకు తప్పకుండా ఆంగిదాయకోకుండా సాగిదేయితాడు. అందుసంఖ్యగా పెళ్ళి విందితే లోటు జరగతస్కే ఆ లోటు తిని గుర్తించి తల్లూరువాసికి ఎత్తంగానే దేవుడు ఏ తిని ద్రాక్షారసముగా మలిసి
దానిని అందరిగిన వడ్డిస్తారు. అతకు ఆ వడ్డిసినోరికి మాత్రమే తెలుసు ఆ సత్తాటుగా. ఇంకా బేనొరిగిన పెళ్ళిలోత్తోరు కానీ ఆ పెళ్ళి ఆ విందు తిని ఆ తుంగేసని ఆ ప్రధానంగా మందనోరికి కానీ బేనోకి కానీ తెలియో. ఆ దేవుడు తుంగని పని బెచ్చో సక్క చాలా జ్ఞానయుక్తముగా దేవుటిని ఆశ్రయించి నడతని పిల్లంకి కూడా దేవుడు చక్కటి జ్ఞాన తినేతోడు బారిత్కు ఓని ఆనుకొంచి నడతనస్కే బతన లోటు జీవితకిని కానీ కుటుంబకిని కానీ జరగదస్కే కంగారు పడకుండా దేవుడు కాల్కిన గంజి కొదుకు దేవుడు దానికి ఒక మంచి ఆలోచన వేసి నడిపిస్తుండు. ఓనికి ఆశ్చర్యకరుడు ఆలోచనకర్త ఇంజరు పెదిరి కదా, ఓడు ఆశ్చర్యముగా మనని నడిపిస్తుండు. ఇక చాలా ఆశ్చర్యముగా ఒక చూచకి క్రియతది ఓడు తుంక్తాటు ఆ పెళ్ళిదే మనడు ఊడితాడు. అస్కే ఓడు ఆ పెళ్తే ఏతిని ద్రాక్షారసముగా మారుస్తదు. ఆ రోజు అగమందని ఆ ముచ్చి ఓదని పని తుంగనూరికి మాత్రమే తెలుస్తలే. కానీ నేడు మనందరికి ఓడు తుంక్త ఆ చూచకి క్రీతిని మనడు కెచ్చుకొంచనడు. మన దేవుడు ఓడు దేవుడు ఇంజరే మనకి దేవుడాసిమినోడు, మన లోటుకిని సరిదొంగగలుగుత దేవుడు, మనకి వాదని అభ్యంతరకిని అవాంతరకిని అన్నిటి నుండి విడిపిస్తరే నడిపిస్తుండు. మనడు కంగారు పరచటం కానీ మనడు ఆందోళన పరచటం కానీ మధ్యతే అయ్యో బారాసిదైతో నా బతుకు, బారాసిదైతరో నా పిల్లకు, బారాసిదైతో ఈ కుటుంబము, బారాసి ఆ మంతడో అసలు బేలా నడితితడో ఇంచుకెచ్చి కంగారు పరతనస్కే దేవుటాకి గనక ఓడుకు దేవుడు అద్భుతముగా మేమిని నానిని నడిపిస్తని మహాసమర్థుడు మన దేవుడు బెచ్చో గొప్ప దేవుడు. అందుకే మనకిగా ఓడుకు ఏతిని ఓడు ద్రాక్షారసముగా మార్చి అగ్గ ఇబ్బంది ఇత్త దానిని బేనూరికి ఒత్తిడి ఇత్తది. మరి ఆ ఇబ్బంది నుంచి ఆ ఆందోళన నుంచి కలవర పరతకోకుండా దేవుడు దానిని పెచ్చో నిమ్మల పరుస్తుడు. దేవుటిని ఆశ్రయించి దేవుటి కాలికిని పేసి నడతని పిల్లని బతుకుకిని వాదని ప్రతి అడ్డుబండ కానీ అవాంతర బతన మతుకు దేవుడికి మున్నే ఎరికాసిమిన మనకి తెలియగనక మనడు ఓని కాల్కిన గంజి గనక తలుపుకు దేవుడు బెచ్చో సక్క నేనిని నడిపిస్తటానికి దేవుడు నిత్యము బెస్కిడికి గిన ఓడు నీతోటి మంచి సాయం తుంగటానికి ఎదురుడోరు మినడు. అందుసంకి మనడిగ ఊడుకు దేవుడల్లే మున్నే ఒక చూచకి క్రియతది ఒక పెళ్ళిదే తొంగతాడు మనడు ఊడితాడు. ఓడు ఇది తుంగి ఓనికి మహిమ వత్తే అలాగే ఓని శిష్యుల కల్లే నమ్ముతారల్లే దేవుడు మనడు వెంబడిస్తని ఈ దేవుడు మనడు బీనుడత్కు రాజు ఇంజరే అభిషక్తుడు ఇంజరే మా పాపకి నుండి విడిపిస్తందుకి వత్తో ఇంజరే మామిని నడిపిస్తందుకి వత్తో ఇంజరే మనడు నమ్మనడో ఆ నమ్మని దేవుడు నేడు పెచ్చు గొప్ప ఆశ్చర్యకార్య తుంగని మహా గొప్ప దేవుడు. మనడు వంతోటి నడతనస్కే బెలాంటి ఆందోళన ఇత్తది చెందకూడదు. ఉండు మనకి మీనో గనక మనకు ఆ భరోసా ఇత్తది మిందే, ఆ నమ్మకం ఇత్తది మిందే, ఆ ధైర్యం ఇత్తది. మన దేవుటిని ఓడగానే మనడు వెంబడిస్తున్న మన గురువుని ఓడగానే మనకి ఆ దేవుడు తొంత చూచే క్రియత వల్ల ఓని శిష్యులకి ఇంకి బెచ్చు నమ్మకతిని ధైర్యతిని విశ్వాసతిని మరింతగా దేవుడు ఆ ఊరిలో వాడతాడు మనడు ఊడితాడు. బేనురత్కు నమ్మితోరో ఓరి బతుకుకిని దేవుడు బెలాంటి బెచ్చో ఆశ్చర్య కార్యకి తుంగోరే మనకి మంచి ఆలోచనకు ఈశ్వరే బెగ్గన్న నడత నెరది కానీ ఈ బతుకిని అర్థమా అయ్యో స్థితి గనక మతుకు దేవుడు గనక కెత్తుకు ఓడు అర్థమత్తాటుగా మనకు అర్థమాదని రీతితే ఆలోచన ఈశ్వరే నడిపిసని గొప్ప ఆలోచనకర్త మన దేవుడు. మనుషుడికి నీరడగదా కంగారు పరసరు మత్తస్కే
దేవుడు మనకి నెమ్మది తినేదని మహా గొప్ప ధైర్యం కెత్తని మన దేవుడు. అందుసెంక ఈ పెళ్లిದೆ ಓಂಡು ಚೂಚಕ್ರಿ ಇತ್ತದ್ದಿ ತುಂಗಿ ಒಂದು ಮಹಿಮ ತಿನಿ ತಚ್చుకుంటుండు ಒಂದು ವಿಶ್ವಾಸುలు ಒಂದು ಶಿಷ್ಯುలు ಕಲ್ಲే ಒಂದು ಪೊರ್ರ ఇంకా విశ్వాసతిని ఇంకా నమ్మకతిని ఇంకా మనడు వెంబడిసని మన గురువు మనల్ని చక్కగా నడిపించగలుగుతోండు ఇంచుకెచ్చి మరింతగా దేవుడు పొర్రో విశ్వాసం తాసటందుకి ఓరికి సాయం తుంగరవత్తో అలకి మనడు ఊడుకు ఇంకొరటి దేవుడు తుంగుతా ఈ అధ్యాయతే ఇగ్గపోనో చూచకి క్రియ తద్ది తుంగుతాడు. అలాగే ఇంకొరో పందిని వండు తుంగుతాడు మనడు ఊడితాడు. అది బాత పని ఇతుకు పస్కా పండుము ఇత్తది వాడు మనడు ఊడితాడు. 13వ వచనం తినోడుకు యూదుల పస్కా పండుగ సమీపింపగా యేసు యెరూషలేమునకు వెళ్ళి దేవాలయములో ఎడ్లను గొర్రెలను పావురములను అమ్మువారును రూకలు మార్చువారును కూర్చుండుట చూచి త్రాళ్లతో కొరడాలు చేసి గొర్రెలను ఎడ్లనన్నిటినీ దేవాలయంలో నుండి తోలివేసి రూకలు మార్చువారి రూకలు చల్లివేసి వారి బల్లలు పడద్రోసి అయితే ఇంకొరటి వ్యాపారమిత్తదిగ్గ జరగొందే ఇంచుకిచ్చి దేవుడు బెచ్చు కోపమిత్తది ఓనికి వత్తాటు మనడు ఊడితాడు. అందుసెంక దేవుడికి వచ్చినావు కదా 17 శిష్యులకు దానిని ఊడి దేవుడికి వత్త కోపతి నూడి 17 వచ్చిన తిని మనడు చదువుకు ఆయన శిష్యులు నీ ఇంటిని గూర్చిన ఆసక్తి నన్ను భక్షించునని వ్రాయబడి ఉన్నట్టు జ్ఞాపకం చేసుకొనిరి. అగ్గమనడు దేవుడికి వత్త ఆ కోపతిని ఊడి శిష్యులకు అస్కి గాని ఓరు తిరియనోరు బాత తిరియనోరితుకు నిజమే కదా ఇలా రాసిమింది కదా వాక్యతే ఆ దేవుటే లోత్తి గురించి ఆసక్తి భక్షిస్తుందే ఇంజర్ రాసిమింది కదా. అందుకనే దేవుడికి మన గురువింకి కోపం ఇత్తది వత్తే ఇంచుకెచ్చి ఓరు తిరియరు వత్తురు. ఇక దేవాలయం ఇత్తది మిందే అలాగే లోను ఇత్తదిగిన మిందే దేవుడికి వచ్చినావు కదా. ఇంకొర మాట బాతకి వచ్చిన ఎత్తుకు 21వ వచనం వరకు అయితే ఆయన తన శరీరమును దేవాలయంను గూర్చి ఈ మాట చెప్పెను. 19వ వచనమునకు యేసు ఈ దేవాలయమును పడగొట్టి 3 దినములలో దానిని లేపుదునని వారితో చెప్పెను. యూదులు ఈ దేవాలయము 46 సంవత్సరములు కట్టిరే, నీవు 3 దినములలో దానిని లేపుదువా అనిరి. యూదులు కనుకొంచున్నారు కదా దేవుడు కోపం వాసి అవంతగిన అసలు దేవాలయతే మీరు బాధ తుంగనిరి దేవాలయం బేలామందవలే ఇంచుకెచ్చి అవంతగిన బయటికి గిరివిడి దింగి ఇత్తుండలే గిరివిడి దింగి తస్కే శిష్యులకు ఊడోరు మెనరు భారీ ఇచ్చుకు రోజుకు బెసికిగిన మన గురువింకి ఇచ్చు కోపం తిని ఊడిల్లడు బెసికిగిన ఓడు ఇలా ప్రవర్తిస్తాటుగా ఇలా మత్తాటుగా ఓను మొకొతే కోపమిత్తది ఊడిల్లడు ఇచ్చు కోపం భారీ వాసొందే ఓనికి ఇంచుకెచ్చి ఓరు తిరియనోరల్లే అస్కే ఓరికి అర్థమత్తది బాధ్యతకు నిజమే దేవుడు వాక్యమే ఇలా మింది కదా నీ లోత్తి గురించి ఆసక్తి నా నేను భక్షిసొందించరే అందుకనే మన గురువింకి కోపమిత్తది వత్తే ఇంచుకెచ్చి ఓరు తిరియనోరు యూదులకి కెచ్చినోరు కదా దేవుడికి కోపం వాసికెచ్చినో ఈ దేవాలయం తిని పడిదింగీసి నన్న గిరుడ్డి 3 రోజుకి తేతి తనించరు కెత్తగానే అగ్గమందని యూదులకు 46 సంవత్సరాలు తొత్తరు కదా దీనిని గిరివిడి దెంగీసి పడిదెంగీసి నిమ్మ గిరుడ్డి 3 రోజుకు బెలా తొత్తి తిని ఇంచుకెచ్చి తిరియనోరు ఊరికి అర్థం ఆదటంతకిల్లే కానీ ఇక మందని శిష్యులకు మాత్రం దేవుటే మనసిని అర్థం తుంగటానికి ప్రయత్నం తుంగనోరు ఊడటి చుట్టూ మందని మనుషులకింకి బయట మందని లోకత మందని దేవుటి ప్రేమ ఇత్తది తెలియ మనుషులకింకి ఈ దేవుటి ఉద్దేశ అర్థం తుంగటానికి కష్టం అర్థం ఆవో కానీ ఓ నేను వెంబడిసని నీకు నాకు దేవుటే ఉద్దేశ దేవుటి మాట అర్థం ఆదవలే అర్థం ఆదటంకిల్లా ఇతుకు ఇంకా మనడు దేవుడికి దూరంగానే మినడించరే అర్థం అలాగే ఇంకా బైది మందని లోకత మందని మనుషులకి లోకతే బతకనడు బోనో ఇంజరు దాని అర్థం
శిష్యులకు దేవుటిని ఉనికి వాదన కోపతిని అర్థం తుంగటానికి ప్రయత్నం తుంగనోరు. అలాగే ఈ మాటకేంచని మీరు నన్న దేవుడు వాక్యం బాతకెచ్చదో ఓని వాక్యతిని అర్థం తుంకొంజరే మన బతుకుకు బారాసి మెనకు జ్ఞాపకం తుంకుండవలే తప్ప ఈ వాక్యతిని బెచ్చుకో సందర్భకిని బెచ్చుకో సరుగు నాశంక కెచ్చను రింజరే అపార్థం తుంగని సందర్భకు బెచ్చుకో. దేవుడికి ఎచ్చనో దేవుడి మాటకి ఎచ్చందే ఓని మాట బెస్కే విడుదలత్తకన్నా ఓని మాట బేని మాట అత్తకన్నా మనని సరి ఒకవేళ మనకి నొప్పి అనిపిస్తారు మతకన్నా ఆ నొప్పితే మనకి సాయం తుంగటానికి మనకి మేలు తుంగటానికి ఆ నొప్పి తిని వాటిస్తుండు. సరి తుంగనసికే నిజమే నొప్పి అనిపిస్తే బాధే అనిపిస్తే బెస్కత్కు ఆ నొప్పికి మొత్తిత్తది వాడితాడు. ఆ గాయం ఇత్తది మాయిదైతే గనక అస్కే మొత్తిత్తది వాడతస్కి కొంచెం బాధగానే అనిపిస్తే కానీ వాటుకుపోతే ఆ రోగం ఇత్తది అన్నో కదా, దేవుడికి ఎచ్చినో కదా, దేవుడు తిరియని విధానము వీరికి అర్థమాస్తుంది కానీ అగ్గ మందని యూదులకి ఇంకి అర్థం ఆదటంకిల్లే బాతది నిమ్మెలా తిరియనివా ఇంచుకెచ్చి ఓరు ప్రశ్నిస్తున్నారు. ఓడటి దేవుడు ఇక తిరిగినో ఓని శరీరమిత్త దేవాలయంత గురించి ఓడి తిరిగినో ఎంజరే చాలా చక్క స్పష్టముగా దేవుడు రాస్తుండు. నేడు నిమ్మ నన్న ఓనికి లోనాశమేనాడు ఓని లోతి గురించి ఆసక్తి ఇత్తది భక్షిస్తుందల్లే ఓని లోను బేనో ఇతుకు నిమ్మ నన్నే ఎబ్రీ పత్రికతే మనడు ఊడితాడు 3 అధ్యాయతే ఓడు ఓని లోత్తె విషయతే నమ్మకంగా మత్తుండల్లే ఓని లోను బేను ఎత్తుకు మన శంక పాణం ఎదటందుకు ఈ లోకతికి ఓడు వత్తుండు నమ్మకంగా ఓని పాణ తిని ఈదని విషయతే ఆఖరి వరకు గిన ఓని పాణ తిని ఆఖరి బొట్టిన వరకు మన గురించి మన పాపకిని గురించి మన తప్పిదకిని గురించి మనకి మొత్త ఆ శాపత నుండి విడిపిస్తందుకి ఓడు పాణం వాటటందుకి ఆఖరి వరకు గిన ఎత్తుండు. దేవుడికి ఎచ్చనో ఓనికి ఓడు మందటందుకి మరి లోను బేనో నిమ్మ నన్నే ఓని లోను బేనో ఎత్తుకు నిమ్మ నన్నే ఆ లోతు గురించి దేవుడికి లోపల వేదన మిందే లోపల బాధ మిందే. ఆ దేవాలయం బేనో ఎత్తుకు మీరు నన్న ఈ దేవాలయతే లోపల దేవుడికి మాత్రమే అవకాశం ఇత్తది మందవలే దేవుడికి మాత్రమే దేవుడి నీతికి దేవుడు పరిశుద్ధతకి మాత్రమే అవకాశం ఇత్తది మందవల కానీ మరో దానికి అవకాశం ఇత్తది ఈదకూడదు. దేవుడికి ఎచ్చనో అస్కి దేవుడికి కోపం ఇత్తది వత్తల్లే దేవాలయం ఇంజరు కెత్తని దేవాలయం బేలా మందవలే దేవుడు వాసి మందని దేవాలయముగా మందవలే దేవుడు వాసి దాటే కొద్దని దేవాలయముగా మందవలే దేవుడు వాసి దాంటే మంజి మన నడిపిసని దేవాలయముగా మందవలే ఓని దేవాలయం నిమ్మ నన్నే ఓని లోను ఆ లోతు గురించి ఓనికి బెచ్చు వేదన మిందే దాని శాంక దేవుడిగా తిరిగినుండు బేలామినాడు మరి దేవుడిని వెంబడిస్తున్నాడు దేవుడిలో నడసన్నాడు. మీ దేవాలయం బేలామింది మీ దేవుడికి వచ్చినో కదా నా దేవాలయ తిని వ్యాపారతే గుహత్లాగా వ్యాపారం తుంగని లోత్తెసనం తుంగిత్తిరవా వ్యాపారత గురించి అయ్యో ఈ దేవాలయం దేవుడిని మాత్రమే స్తుతించటానికి దేవుడు మాత్రమే నివసించటానికి అవకాశం ఇదని అలా మందటందుకే నన్ను ఈ దేవాలయ తిని అలా మందటందుకు ఈ దేవాలయం ఇత్తదాన్ని నన్ను ఏర్పాటు తుంకుట్టాను నాని దేవుడు ఎంచుకుండటంలో దేవుడికి మొత్తం మహా గొప్ప ఉద్దేశం బాధదితుకు నాలో దేవుడు మందటందుకి మాత్రమే ఎంచుకొట్టో అచ్చటి కానీ కొంచెం సేపు దేవుడు కొంచెం సేపు లోకమిత్తది మనలోనికి వాదవలెతుకు అది సాధ్యమా అయ్యో పూర్తిగా దేవుడు వాదవలే దేవుడు ఈ లోను వాసి మందవలెతుకు లోకత నుంచి మనడు పూర్తిగా బయటికి వాదవలే అస్కే దేవుడు వాసి ఈ లోను మంతోడు ఆ లోను నిమ్మే నన్నే గనక బేలామిందే నీ లోను దేవుడు వాసి కొద్ది ఆ మందని లోత్తెసనమేమిందే నీ హృదయము ఇల్లుకుపోతే ఇంకొర దానికి అవకాశం ఇతుకు దేవుడు వాదటంకి అవకాశం ఇల్లే. దేవుడు ఈ 2వ అధ్యాయతే మనడి 2 విషయకిని గురించి తెలుసుకొంటున్నాడు.
దేవుడు తుంక్త మున్నటి చూచే క్రియతే దేవుడు ఓని శిష్యులకి ఇంకి ధైర్యతి నింపును, విశ్వాసతి నింపును, ఇంకా నమ్మకమిత్తది ఓనిలో ఊరిలో కల్పిస్తున్నాడు. దేవుడు బెచ్చుకు తుంగిల్లో నీ బతికిని నా బతికిని బెచ్చుకు కార్య తుంగొరై గడవరికి నడిపిసిల్లో నేను బతికిమి నడిందటందుకు కారణం ఓని కృపే, ఓని నడిపింపే, ఓని సహాయమే. బెచ్చుకు తుంగొర వాసరిల్లుండు బారి మరి విశ్వాసత అరిసంజనిరి, ఇంకా నమ్మకమిత్తది బలంగా ఇల్లే, ఇంకా విశ్వాసದ బలహీనం ಬಾರಿ ಆಸನೇರಿ. దేవుడు కార్య తుంక్తస్కే నమ్మకమా, దేవుడు నిన్ను విడిపిస్తస్కే నమ్మకమా, మళ్ళా ఇంకొర దాని నోడనస్కే ఇంకొర దానికి నిమ్మ సహాయం తుంక్కు గాని నన్ను నిమ్మ మహా గొప్ప దేవుడిని ఇంజర్ నమ్మను, ఇంజర్ అపనమ్మకమా. దేవుడికి ಹೆಚ್ಚನೋ ಬೆಸ್ಕಿಡಿకి ಓಡು మనని కయ్యు విడిసేదని దేవుడయ్యో మనకి నమ్మకతిని ధైర్యతిని తొస్సొరే మున్నెడికి పేసోదని దేవుడు. అలాగే ఈ దేవాలయత ఆ దేవుడు మన లోపల వాసి మందవలితుకు ఈ దేవాలయం బెస్కిరికిగిన శుభ్రంగా శుద్ధి ఇత్తది వాక్యం ఇత్త దాని ద్వారా మనడు తుంకుండవలే. ఈ శుద్ధి ఇత్తది ఇల్లుకు పోతే దేవుడు వర్రోండు నీ నా బతుకుకి వాసి ఒండు కొద్దుకే మనకి విలువ, ఒండు మతకే మనకి విలువ, ఓడు మన బతుకుకి మతకే మన బతుకుకి అర్థం ఇల్లు పోతే అర్థం పర్థం ఇల్లో బతుకు కాసిదేతకు అర్ధాంతరంగానే దేవుడు ఇల్లో బతుకుకి లోకతే బెచ్చుకో అర్ధాంతరంగానే ముగిసినోరు, అర్ధాంతరంగానే అర్థం పర్థం ఇల్లకుండా డొల్లి అంజనోరు. ఇంకా బతికిమే నడితుకు కేవలం ఓని కృప, ఇంకా బతికిమే నడితుకు ఓని ప్రణాళిక నీ లోపల నా లోపల తాస్తుండు వాడుతుండు, దానిని తుంగటందుకి మాత్రమే మనడు ఇంకా బతికిమెనడు. మరి బేలామినిరి దేవుడి ప్రణాళికకు అర్థమాసనక దేవుడు భారీ నీకు కార్య తుంగురు నడిపిస్తున్నాడు, నేను విడిపిస్తుడు నడిపిస్తున్నాడు, ఇచ్చేదాకా క్షమిస్తుడు నడిపిస్తున్నాడు, ఇచ్చుడు వరకిగిన ఇంకా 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 మారి తిని ఇంకా ఇంకా ఓన్లో అభివృద్ధి విశ్వాసత అభివృద్ధి పొంది తినింజరే ఓడనోడు ఇంకా అవకాశ తినేసను ఇంజరే ఆ అవకాశ తిని ఇంకొరలాగా ఉపయోగపరచుకుట్టుకు అవకాశ మందుకు పోవచ్చు. అందుసేంకే నేను దేవుటగ ప్రార్థనతో కటు బేలామినిరో బేలామిందో విశ్వాసం. ఏసయ్యా నీకు వందనకు అయ్యా, మరి నీ కాలికి నగ వత్తము ఈ 2వ అధ్యాయతే నిమ్మ తొంక్త ఈ 2 పణుగిని పేసి నీకు వందనకయ్యా. మా బతుకుకి గిన బెచ్చుకో పణుగు నిమ్మ తుంగనిని గుర్తిసినవు బెచ్చుకో, విడిసీదనవు బెచ్చుకో, మరింగందనవు బెచ్చుకో అయ్యా. అలా మందని పిల్లంగా అయ్యకోకుండా బెస్కిరికి నిమ్మ తుంగన కారీకిని గుర్తు వాటోరే నీ నిన్ను మహిమపరచొరే. మమ్మ ఇంకా ఇంకా మా బతుకుకి నిమ్మ కూలువాసం అందన్నట్టుగా మా లోను ఇత్త ఈ హృదయతే నిమ్మ వాదనట్టుగా మమ్మ సిద్ధపరచడానికి మా బతుకుని మమ్మ శుద్ధి తుంగుకుండటానికి సాయం తుంగించరే. నీ పిల్లంకి అందరికీ అలా నిమ్మ తోడాసి నడిపించరు. ఏసైతే పెదిరితే ఈ మాట అంతా తలపురమినం తండ్రి, ఆమెన్.